가죽 냄새. 여기 뭐 파키스탄 느낌인데. 다 직원들이. 그 로마 신상식 약간 이랬잖아요. 근데 완전히. 아, 여기야? 뭔데 여기가 뭐? 아, 여기가 파는 데였어? 그거 9시 몇 분까지 한다고 그러는 것 같은데? 곱창 보고 파는 데는 1층이었어? 곱창 보고 살려주고 사갈 건 아니잖아. 그냥 뭐. 다른 지점에 구경 한번 가보세요. 오케이, 정시장. 곱창국 한번 먹어보고 싶은데. 이거 비슷한데 아마. 이런 거야? 이 빵이 이런 빵에다가 곱창국 하나 사 맛 경험이나 해보자. 여기서 산 건 아니래. 거기는 1층이었고, 그러니까 여기는 깨끗할 수도 있잖아. 생겨있는 맛 중에 더 있을 거예요. 와, 이런 것도 포장해 가면 되지 않겠어? 와인 마실 때 토스카나 버거 치킨. 아, 그러네. 걔는 걔가 아니네. 이게 곱창국 아니야? 얘는 아, 이거 고기네. 네, 빵이 이거예요. 빵이 이거예요. 이거는 고로케 같은 건가? 아란치노가 아니잖아. 이거 밥 튀긴 거. 밥을 튀긴 거. 아란치노 안에 보면 맞죠? 아란치노. 아란치니가 여기 애들 저 밥으로 모자랄 수도 있으니까 피자는 잘 먹지 않아? 피자 지우는 피자 안 먹어? 지우는 아마 아니, 피자랑 곱창 보고 이렇게 사갔으면 좋겠는데? 바게트. 이거 좀 사가자. 맛있을 것 같아, 이거랑 이거. 이거에 치즈 바로 위에다가 면을 올려놓고 그런 것 같은데? 초콜릿?
이것도 하나 사자. 일단 한번 나오고 사달라고 하자. 어. 근데 저 사람은 장갑을 낀 거고 그다음에 이 사람은 여기 칼 두 개 있죠? 칼 두 개로 잡고 있는데요. 잘못 먹었네. 인가 했는데 여기가 한국인 블로그에 나오는데요. 여기서 먹은 거였어? 아니 제가 간대. 근데 어떤 걸 시켜야 돼요? 영어로는 안 적혀 있어서 그냥 거기 일본으로 먹었어요. 이게 그러니까 이름 자체는 노란색 뭐야 저거? 그러니까 라트리파 이게 이 가격이 좀 다른 거잖아요. 곱창버거는 어떤 거지? 얘가 먹은 건 곱창버거가 뭔지 알아야지 시키는데 이거 5유로 곱창 먹어. 람프레도 1람프레도또가 제일 맛있는 거래. 여기 인기 있는 맛집이고 챗 GPT가 추천 메뉴 람프레도또 소의 네 번째 위를 뒤에가 람프레도또. 람프레도또인데 뒤에가 알고 이 반미가 있어요. 이게 빠니노가 빵이래. 빠니노가 햄버거처럼. 그러니까 요거는 아는데 요게 먼저 이 반미랑 알수고 삐아또는 접시에 요리만 따로 남아 나오는 이게 스타일이고. 센터야 이게. 얘인데 얘는 다 똑같은데 반비판이라고 하면 지반미인지 알수건지 그게 반비를 제일 싼 거라고 했잖아요. 근데. 저 얘래. 뒷반비. 반비 먹었어요. 저 이거 하나만 맛만 보면 곱창류가 부담스럽다면 여기에 그것도 판대. 소고기를 와인과 함께 오랫동안 푹 찐 요리 로스트라코토도 판대. 지금 저렇게 하면 디반비 먹어야 되는데 디반비 여기 제일 마지막에 있다. 디반비를 피아노로 주문해서 드셔보시는 것을 강력 추천합니다. 디반비. 삐아또는 식사로 나오는 것 같고 디반비로. 우리 어디서 주문해? 뭐? 저분이 여기 와서 이래. 주문을 받았어요. 저 사람. 그런 거야? 피스타치오. 저기 저 무슨 디저트도 많이 맛있는 거 있던데. 피스타치오 크림 이만큼 들어간 거 안 땡겨? 왜 이렇게 먹어? 왜 이렇게? 무슨 일이 있어서 뭐야? 사요. 피스타치오 맛있대. 빵순이들 저 얘기해 준 거지. 점심은 저기 가서 먹었을 거 아니에요? 우리 중식 때 많이 먹었어. 중식당 갔어? 입이 터졌겠는데. 오, 깜짝이야. 밀라노에서도 이렇게 여러 개 시켜서 먹을 수 있고. 밀라노 역에 푸드코트처럼 그거랑 비슷한 시스템이 있다고 제가 어디서 본 게 있거든요. 거기서 여러 개 시켜서 먹어보자. 아무거나 사가야 되겠다 했는데 여기 4인 아니요, 점심이요. 한 12시나 1시쯤.
점심 그렇게 먹어도 되겠네 그럼? 도착해서 역 근처에서 저기 있으면